హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఇక్కడ కర్నూలు అయితే ఫిషింగ్ వచ్చాను. చూడాలి మరి ఫిషింగ్ ఎలా అవుతుందో. ఇదిగోండి లొకేషన్ అయితే చూడండి. ఓకే ఫ్రెండ్స్ ఒకటి అయితే పడింది. వేసి మినిమం గంట అవుతుంది. ఎక్కడ పోతుంది ఎక్కడికి ఫ్రెండ్స్ కొరమాట అయితే పడింది. అదృష్టం కొద్దీ ఉక్కు చూడండి ఎలా అయిందో. కేజీ ఉంటుంది ఫ్రెండ్స్ కొరమాట. ఈరోజు బాగున్నది అదృష్టం. ఇదిగోండి ఫ్రెండ్స్, మళ్ళీ చికెన్ తీస్తారా? ఇదిగోండి ఫ్రెండ్స్, ఈరోజు అయితే ఫిషింగ్ ఇలా జరిగింది. ఒకటి కొరమాట పడింది, ఒకటి రావు పడింది, రెండైతే చిన్నవి బంగారు తీయ పిల్లలు పడినాయి. ఇదిగోండి ఫ్రెండ్స్, కొరమాట అయితే చిన్న చేప వండినది. అది నేను చూసుకోలేకున్నా. అయితే ఆ చిన్న చేపను తినడానికి వచ్చి కొరమాట పడింది ఫ్రెండ్స్. 1 kg ఉంటుంది. ఇదేమో రవ్వ పడింది. వీడియో తీసే పర్సన్ ఎవరు లేకపోయేసరికి ఇంకా వీడియో తీయలేకపోయినా దీన్ని. ఇదిగోండి ఫ్రెండ్స్, ఇది రవ్వ 1 kg పైన ఉంటుంది. ఇది ఫ్రెండ్స్ ఈరోజు అయితే ఫిషింగ్. మరిన్ని వీడియోస్తో మీ ముందుకు వస్తాను. ఓకే, థ్యాంక్ యూ, బాయ్ ఫ్రెండ్స్.